สวัสดีครับ ลำเพลินจ้าเลย จ้า FC หน่อยลูก จ้า จ้ายกมือสูง ๆ จ้า เป็นไงบ้างนะครับ โอ้ย บอกแล้วว่าเสื้อผู้ใหญ่เบิด 1,500 เสื้อเด็กน้อยเบิด 150 เสียพระเสียสะเสียไส้ โอ้ย ดีใจนำผู้ถูกนะครับ ผู้บ่ถูก แต่ก็มีผู้ถืกนำหลายเด้อบัดทีนี้ ก็สู้ ดวงเขาเจ้าเนาะ ผู้ถูกเพิ่นว่าหยังก็ฝันว่าอันผู้นี้ไปจับขี้บ่ ที่ว่าเขาจับขี้เพิ่นก็ เพิ่นไปเบิ่งอยู่ในอันนั้น 4445 เออ ผู้ถืกก็มีอยู่ครับ ผู้ได้ก็ได้ แต่ว่าผู้บ่ถืกนี่แล้วหลาย ผู้ที่ตีเป็นเนาะ ดวง แม่น ผู้ที่ได้ แม่น แม่น เป็นไงหลังอาการหลังเลขออกแล้ว โอ้ แม่ม่านเป็นไง แม่ม่านก็วินขึ้นเลยแล้ว เว้ย ต้องกินของเปรี้ยวเลยแล้ว อาการกำเริบเลยแล้วบัดทีนี้ อ๋อ แพ้ท้องขึ้นมาทันทีเลยแล้วบัดทีนี้ มันไปออกเลขแม่น้ำหนึ่งเนาะ เขาเจ้าก็แม่นเนาะ เพราะเฮาเลขเขาเจ้าคำนวณเนาะ เลขเฮาฝันเนาะ เฮาก็ฝันแม่น แต่ว่าเฮาตีบ่เป็น เฮาตีบ่เป็น เฮาก็ฝัน ครับ แต่ว่าผู้ถืกผู้ดวงเพิ่นมี เพิ่นก็ได้นำหลายคนเลย เพิ่นก็ทักมาบอก คืออุดหนุนกาแฟนำหลายหลายคือกัน ก็สู้ต่อไปล่ะเนาะพี่น้องครับ อย่าเล่นหลาย เล่นพอฟัง อย่าเล่นเกินกำลังเจ้าของ เฮาผิดสูตรอีหยังบ่ เสื้อเฮาก็ใส่อยู่ สีน้ำเงินก็ใส่ มันแล้วแต่จังหวะ ไหนดูดิ มันออก แล้วแต่ดวง ไหนลูกก็ใส่ ไหนลำเพลินมาดูสิ เข้ามานี่ คนที่อยู่ข้างเธอเป็นไงบ้าง คนนั้นก็อ่วมเหมือนกันน่ะน่ะ โอ้ย ปวดหัว หมดไปเท่าไหร่วันนี้ หมดไปกี่พัน พอหวยออกแล้วแบบ พากันปวดหัวกันเลย ข้าวก็ไม่กินน่ะ ไม่ยอมกินข้าวกินปลากันเลยอ่ะ ทุกคนเลย งวดหน้าก็สู้ใหม่ตั๊วเนาะ แม่นบ่ แม่น เฮาก็ฝันแม่นอยู่เด้ ก็ยังยืนยันคำเก่าว่าก็ฝันแม่นอยู่ แต่ว่าก็ตีบ่ได้เนาะ ตีบ่เป็น อ๋อ ตีความไม่ บ่ได้นึกอันนั้นเลย 37 38 39 37 73 มันก็ออก 72 เพิ่นก็ถามอายุ 27 เนาะ แต่ว่าเฮาก็เกิด 27 แหม เฮาก็ลืมเว้าให้เพิ่นฟังเด้ เพิ่นก็ถามแต่อายุเฮาเนาะ ปี พ.ศ. ก็บ่ได้อันนี้ บ่ได้เว้าสู่ฟัง เพิ่นก็ถามอายุคนฝัน ครับ เสียดายอยู่เด้ สุย ได้แค่สุย ได้แค่เสียวครับ 37 สุยค่ะ 73 มันออก 72 หาเฮาก็มา แม่น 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 วิ่ง 5 นี่ โอ้ย ถืกเต็มๆ แล้ว ว่างไหน ก็ให้ มีแนวสิเว้าบ่ ไม่กินข้าวกินน้ำ กินไม่ลงเลยงวดนี้นะ เบ้อ โอ้ย บ่ถึงปานนั้นดอก โอ้ย สู้ต่อไป นักรบย่อมมีแผลเจ็บ นักรักย่อมมีแผลใจ ต้องสู้แหละค่ะ เพราะว่ารอบหน้าแก้มือใหม่ใช่ไหม เบอร์ รอบนี้ก็ นี่ไง ซื้อมาให้กินแล้ว เต้าหู้ กินน้ำเต้าหู้ วันนี้แม่บ้านทำน้ำเต้าหู้ค่ะ ซื้อน้ำเต้าหู้มาค่ะ ไม่กินอาหารเย็นค่ะ พี่น้องเพิ่นก็เบิดน้ำลายอยู่ โอ้ย บัดนี้เราไปม่วนกันอยู่ลำเพลินออนไลน์ไปแล้วครับพี่น้องครับ บัดนี้ลำเพลินออนไลน์วันที่ 11 12 ครับ พบกับรุ่งโรจน์ เพชรธงชัย พิมพ์ใจ เพชรปราณ ชัยพร พิรดี วัดศิวดล เข็มกมลชัย แอน อรดี นะครับ พร้อมศิลปินพระเอก นางเอกน้อย หลายๆ ท่านครับ 11 12 ดนตรีสดครับ พร้อมแดนเซอร์ ม่วนๆ กันเนาะ ใช่ บัตรในราคา 149 บาทนะครับ หรือพี่น้องซื้อกาแฟสองกล่องขึ้นไป แถมบัตร แม่นครับ ชมบัตรฟรี กาแฟสองกล่อง หรือสิอุดหนุนยากระไสยาประดง ได้เลยครับ กล่องละ 300 เหลืออยู่บ่กี่กล่องเอง ต้องสั่งอ้ายแล้วอีกแล้วเดี๋ยวนี้ อีกจริงเหรอ แม่น มื้อนี้แบบ แต่ว่ามื้อนี้ก็ยอดแบบถล่มอีหลี แม่น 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 คนสั่งเยอะ ด้วย คนสั่งเยอะเลยวันนี้นะ แบบเหลือไม่กี่กล่องใช่ไหมบอส ยา เอ้ย ก๊อฟ ยากระไสอ่ะ เหลือ สีเขียวเหลือ น่าจะเหลือสาม แม่น สีแดงเหลือหก อ๋อ แสดงว่าสิได้สั่งมาอีกตัวนี้ ยากระไสยาประดง แม่น พร้อมกาแฟสะเดิดครับพี่น้องครับ ขายดีค่ะ เออ ที่แม่บ้านงวดนี้เงียบกริบเลยครับ เหงาหงอยเลยจ้า วันนี้กินแบบนี้จ้า เมนูเบาๆ เมนูเบาๆ เหงาหงอย สำหรับบัตรลำเพลินออนไลน์เด้อพี่น้องเด้อ นะครับ เพียงท่านทักมาทางด้านเมืองเงินไขทางด้านอยู่เพจครับ สาวน้อยเพชรบ้านแพงแฟนเพจเด้อ นะครับ โอนตังเข้าบัญชีนะครับ แล้วก็ส่งสลิปไปที่เพจนะครับ ส่งสลิปเข้าที่สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ แล้วก็แอดมินจะส่งลิงก์ให้ท่าน แล้วก็เพิ่นก็จะตรวจสอบว่าเจ้าได้ส่งสลิป เจ้าได้เสียเงินแล้วแม่นบ่ หวังว่าบ่มีหลอดหัวเนาะ เออ บ่มีหลอดสังกะสีเด้พี่น้องครับ มีการตรวจสอบอย่างดี แสดงว่าวันนี้งดข้าวเย็นทุกคนใช่ไหม ใช่ ทีมแม่บ้านพร้อมแม่มานงดข้าวเย็น งดอาหารเย็น บอกแล้ว งดอาหารเย็นเลยครับ หวยไม่ถูก โอ้ ใส่เสื้อก็สิ พิสูจน์หม่องใดน้อ น่าสงสารเนาะ น่าสงสารจังเลย เอา กาแฟเด้อ กาแฟ ขายกาแฟต่อไปครับ เออ เหี่ยบ่ออกบ่ได้ดอกเงินนั่นน่ะ เพิ่นอาจสิให้มันแล้วแต่จังหวะ แม่น เสียผู้ใหญ่เบิด 1,500 เสียเด็กน้อยเบิด 150 เสียพระ เสียทราย เอา โอเคแล้วครับพี่น้องครับ เอาคลิปนี้ส่ำนี้แหละครับ คลิปหน้าพ้อกันใหม่ เพิ่นมา แม่บ้านเพิ่นก็สิ โอ้ ต่างคนต่างเศร้าเหงาหงอยเลยครับนี่ พร้อมไปถึงแม่ม่าน หามีอยู่ หามาอยู่ งวดหน้ายังสู้กันไหม เออ เอา โอเคครับ เพิ่นมา มา บ๊ายบายก่อน ทวีดัต สวัสดีครับ บ๊ายบายครับ สู้กันไหมครับ มาแล้วครับพี่น้องครับ แมวล่ามาแล้วครับ มาแล้ว รวมพลลำเพลินออนไลน์ครับ นี่ เรามีนัดกันที่สาวน้อยเพชรบ้านแพงแฟนเพจครับ วันที่ 11 12 มิถุนายนนี้ครับพี่น้อง เนี่ย จัดขึ้นนะครับ 2 มื้อ 2 คืนเลยครับพี่น้องครับ นี่ ลำเพลินสมัยเก่า ลำเพลินสมัยใหม่ครับพี่น้องครับ นำโดยเจ้าพ่อลำเพลินครับ รุ่งโรจน์ เพชรธงชัย บอกว่าสิเป็นเจ้าแม่ลำเพลินครับ ราชินีลำเพลิน พิมพ์ใจ เพชรพลานชัย พรพิรดี ขุนพลลำเพลินครับ อาทิตย์พลพล ยงยุทธ เพชรบ้านแพง แล้วก็ศิลปินพระเอกนางเอก สาวน้อยเพชรบ้านแพงนะครับ นำโดยพรพิรดี แอน อรดี วัดศิวดล เข็มกมลชัย แล้วก็ศิลปินหลายๆ ท่านครับ นี่ รีบซื้อบัตรจองตั๋วกันได้เลยครับพี่น้องครับ นี่ บัตรในราคา 149 บาทเท่านั้นครับ 2 มื้อ 2 คืนครับ เนี่ยครับพี่น้องครับ เริ่มขายบัตรแล้วครับพี่นี่ ธนาคารบัตร 149 บาทครับ บัญชี นายมณี นาวงศาครับ หมายเลขบัญชี 531 2629 396 ครับพี่น้องครับ นี่ เพียงท่านโอนเสร็จครับ ส่งสลิปไปที่เพจสาวน้อยเพชรบ้านแพงแฟนเพจครับ เดี๋ยวแอดมินสิส่งลิงก์ให้ท่าน บัดนี้ท่านก็กดตอบรับ แล้วแอดมินเราจะตรวจสอบครับ ธนาคารอะไรครับ ธนาคารไทยพาณิชย์ครับ เนี่ย หมายเลขบัญชี 531 2629 396 นายมนินทร์ แล้วกับผู้ใดซื้อกาแฟเสด็จขึ้นไป เริ่มจาก 2 กล่องนะครับ กับโปรปกติ ได้รับบัตรฟรีเลย ซ้ำส่วนลด 150 บาทครับพี่น้องครับ นี่ สุดยอดครับ นี่ โอ้ เริ่มแสดง 2 ทุ่มครับ วันที่ 11 กับวันที่ 12 มิถุนายนนี้ รีบซื้อบัตรจองตั๋วกันเลยพี่น้องครับ อย่าสะพลาดโอกาสดีๆ โอกาสแห่งความม่วนซื่นครับพี่น้องครับ นี่ เนี่ย หรือสิซื้อยากระษัยเส้นนะครับ มียาประดง มียากระษัยเส้นนะครับ ตอนนี้หนุ่มโจก็ถือว่าทางด้านอ้ายชายของ ส.ส. ปากเป เพิ่นมาฝากสิ่งที่ดีๆ ไว้ให้ครับพี่น้องครับ บรรเทาอาการมือชาเท้าชา เจ็บคิง ปวดขาปวดแข้งนี่แหละ บรรเทาอาการนะครับ ด้วยยาประดงกับยากระษัยนะครับ กล่องละ 300 บาทนะครับ เมื่อกี้เพิ่นก็สั่งหลังไมค์มาแล้วครับนี่ เพิ่นก็จัดไปแล้วชุดใหญ่ชุดหนึ่งแล้วครับ นี่ เพิ่นว่าสั่งชุดนี้ได้บ่หนุ่มโจเนี่ย เนี่ยนะครับ ยากระษัย 300 บาท ยาประดง 300 บาท ยาริดสีดวง 350 บาทเด้อพี่น้องเด้อ แล้วก็ส่วนนี้กาแฟสะเดิดอีกครับ นี่ อันนี้ในราคา 900 บาทครับนี่ แล้วก็ได้บัตรฟรีอีก แต่ว่าผู้ใดซื้อกาแฟเริ่มจากสองกล่องขึ้นไปก็ได้รับบัตรฟรีกับซ้ำได้รับส่วนลดอีก ซ้ำได้รับส่วนลด 150 บาทครับพี่น้องครับ รีบซื้อบัตรจองตั๋วกันได้เลยพี่น้องเด้อ ใกล้ฮอดมื้อบัดสิว่า ไอ้เล็งแอดมินทำงานบ่ทัน หรือบ่ได้เข้ากลุ่มบ่ทันอีก สิเสียใจเด้ เนี่ย หนุ่มโจ 5312629 396 ธนาคารไทยพาณิชย์ นายยมนินทร์ออนไลน์ บัตร 149 ครับ โอนเสร็จ ท่านส่งสลิปไปที่เพจนะครับ สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ นี่ มืออ่อนๆ ฟ้อนหวานๆ ใส่ลำเพลิน ลำเพลินล้วนๆ เลยครับ มื้อนั้นน่ะ คอลำเพลิน บ่พลาดเด้อพี่น้องเด้อ เอา โอเคครับ หรือพี่น้องทักหาทางเฟซหนุ่มโจได้โดยตรงเลยนี่ เฟซหนุ่มโจสาวน้อยเพชรบ้านแพงครับ หรือผู้ใดอยากสั่งกาแฟนะครับ หรือสิสั่งยากระษัยเส้น โทรหาที่เบอร์นี้เบอร์เดียวเลย 0619393915 0619393915 สวีดัส สวัสดีครับ